네, 안녕하세요. 위더스입니다. 자, 오늘도 이제 고객님들 픽업을 가는 일정인데요. 오늘 고객님들도 어제 새벽에 들어오셔서 호텔에서 하루 체크인 하시고, 그리고 오늘 이제 다음 날이 돼서 이제 오늘 풀빌라 체크인 하러 가고 있는 상황입니다. 그래서 저는 픽업을 나가고 있는 상황이고요. 근데 날씨가 오늘 조금 꾸리꾸리해요. 어제까지 날씨가 좋았는데 좀 비가 올 것 같은 느낌이 듭니다. 근데 다낭 특성상 비가 뭐 긴 시간 내리진 않으니까 빨리 내리고 빨리 그치길 봐야겠습니다. 알겠습니다. 그러면 이제 풀빌라 체크인 하면서 다시 한번 영상을 찍도록 하겠습니다. 뿅! 또 시그니처 제품이 나와야 되는데 네 사고 나서 불러볼게요. 그리고 이거 디테일하게 신경을 쓰는데 자, 그러면 이제 여권 사진 한 번씩만 찍겠습니다.